반갑습니다. 김정입니다. 이번 영상은 바람 소리를 얼마나 감소시키는지 한번 테스트를 해보겠습니다. 고프로 자체 내에 바람 소리 감소가 있는지는 제가 확인 안 해봐서 잘 모르겠고, 만약에 있다 하더라도 안 쓰겠습니다. 왜냐하면 그거는 주파수를 잘라버리기 때문에 안 쓰겠습니다. 자, 요번에 테스트할 품목은 제가 오토바이로 강제로 바람을 굉장히 세게 맞게끔 할 거예요. 60km, 70km 내외에 언덕 쪽으로 차가 잘 안 다니고 굉장히 바람이 심한 곳이 있습니다. 좀 환경에 맞지는 않지만 그런 식으로 테스트를 해볼 건데, 고프로 미디어 모듈이 없는 그냥 고프로일 때의 바람 소리와 미디어 모듈을 장착하고 데드캣이 없는 상태, 데드캣이 있는 상태, 그리고 요걸로 임의적으로 털이 달린 데드캣, 윈드실드를 한 번 더 감싸서의 성능을 한번 들어보시도록 하겠습니다. 자, 그러면 바로 결과 보시고 오겠습니다. 잠시만요. 테스트를 마치고 제가 한번 들어봤습니다. 완벽한 건 아니죠. 이건 제가 그냥 양면 테이프로 붙여서 대충 이렇게 만든 거니까 어딘가에서 바람이 새어 들어갈 수도 있고 썩 좋다고 볼 수는 없지만 안 되는 거는 또 아니었어요. 근데 이번에 테스트를 하면서 얻은 결과는 이게 있으나 없으나 그렇게 차이가 많이 안 난다는 거였어요. 그 이 마이크 미디어 모듈이 없는 거나 또는 제가 이렇게 만든 거나 또는 스폰지가 있는 거나 그렇게 많이 차이는 안 난다. 당연히 스폰지가 있는 거와 요 털이 있는 거에서도 차이는 분명히 있었지만 뭔가 강한 액션을 취할 때는 바람 소리도 굉장히 활동적인 느낌을 줄 수 있기 때문에 바람 소리가 아예 안 들리는 것도 뭔가 어색하지 않을까라는 생각이 들었어요. 저도 이거 테스트를 해보고 이게 만약에 효과가 굉장히 좋으면 이걸 아예 이 재봉을 해서 하나 만들어야지라고 생각을 했는데 굳이 그렇게까지 할 필요는 없을 것 같습니다.
그리고 생각보다 이거가 방해가 많이 돼요. 뭐 여기 노출되는 것도 방해되고 버튼 누르는 것도 좀 방해가 되고요. 그리고 이 털이 이거보다 작아지면 또 그만큼 바람을 막아내는 게 약해지는 것도 사실이거든요. 그래서 풍성한 게 좋은데 풍성하면 뭔가 방해도 많이 되는 그런 경우도 좀 있었네요. 이번 영상은 굉장히 허접하게 영상을 찍어 봤는데 이렇게도 해봤다 정도만 봐주셨으면 감사하겠습니다. 이 전편에 그 마이크 성능에 대한 것도 어느 정도 말씀을 드렸지만 굳이 이 미디어 모듈이 필요하지 않을 것 같아요. 고프로 8대는 배터리 용량도 작으니까 이 미디어 모듈이 필요했을 수도 있다고 하지만 솔직히 지금에 와서 고프로 9에서는 미디어 모듈은 그렇게까지는 필요 없을 것 같아요. 제 느낌은요. 저는 필요합니다. 저는 액티비티한 걸 하지 않고 뭔가 고치는 걸 하루 종일 찍고 있어야 되기 때문에 보조로 배터리가 들어가야 되고 카메라와 거리가 떨어지기 때문에 보조로 마이크가 있어야 되는 상황이니까 어쩔 수 없지만 저같이 이렇게 오래 촬영하시는 분이 아니라면 이 자체 들어있는 마이크도 상당히 괜찮고요. 그리고 이전보다 배터리 타이밍이 훨씬 더 좋아졌으니까 굳이 미디어 모듈까지 안 가셔도 될 것 같습니다. 자, 지금까지 김잼이었습니다. 다음에 또 다른 영상으로 찾아뵙겠습니다. 감사합니다.